ގާނޫނު އަސާސީއާއި ފަނޑިޔާރުންގެ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ފަނޑިޔާރުންގެ ކިބައިގަ ހުރުން ލާޒިމްވާ ޝަރުތުތަކަކީ ކޮބާ؟ މުސްލިމަކު ކަމުގަ ވުމާއި ސުންނަތް ޖަމާއަތުގެ މީހަކު ކަމުގަ ވުން. ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރަކަށް ކުރިމަތިލާނަމަ 30 އަހަރު ވެފައިވުން. އެހެން ކޯޓުތަކަށް ކުރިމަތިލާނަމަ އުމުރުން 25 އަހަރު ފުރިފައިވުން. އިސްލާމް ދީނުގަ ހައްދެއް ކަނޑައެޅިފައިވާ ކުށެއް ނުވަތަ ހިޔާނާތުގެ ކުށެއް ނުވަތަ ރިޝްވަތުގެ ކުށެއް ކުރިކަން ޝަރީއަތަށް ސާބިތުވެފައިވާ މީހަކު ކަމުގަ ނުވުން. ގާނޫނުލް އުގޫބާތު ނުވަތަ ޕީނަލް ކޯޑްގެ ދަށުން ކުށެއް ކުރިކަމަށް ނުވަތަ ބަދުއަޚްލާގީ އަމަލެއް ކުރިކަމަށް ނުވަތަ ޓެރަރިޒަމްގެ ކުށެއް ކުރިކަމަށް ހުކުމް ކުރެވި، އެ ހުކުމް ވޭތުވެދިޔަ 7 އަހަރުގެ ތެރޭގަ ތަންފީޒުކޮށް ނިމިފައިވުން. ބުއްދި ހަމަޔަށް ހުރި މީހަކު ކަމުގަ ވުން. ސުޕްރީމް ކޯޓް، ހައި ކޯޓް ނުވަތަ ދަށު ކޯޓަކަށް ކުރިމަތިލާނަމަ، ގާނޫނާއި އިސްލާމީ ޝަރީއަތުގެ ރޮނގުން ފުރަތަމަ ޑިގްރީއެއް ހާސިލްކޮށްފައިވުން. މެޖިސްޓްރޭޓް ކޯޓުތަކުގެ ފަނޑިޔާރުކަމަށް ކުރިމަތިލާނަމަ، ގާނޫނާއި އިސްލާމީ ޝަރީއަތުގެ ރޮނގުން ޑިޕްލޮމާއެއް ހާސިލްކޮށްފައިވުން. ސުޕްރީމް ކޯޓަށް ކުރިމަތިލާ ފަރާތެއްގެ މަދުވެގެން 7 އަހަރުގެ ތަޖުރިބާ ހުރުން. ހައި ކޯޓަށް ކުރިމަތިލާނަމަ މަދުވެގެން 5 އަހަރުގެ ތަޖުރިބާ ހުރުން. ދަށު ކޯޓަށް ކުރިމަތިލާނަމަ މަދުވެގެން 2 އަހަރުގެ ތަޖުރިބާ ލިބިފައިވުން. ސިޔާސީ ޕާޓީއެއްގެ މެމްބަރަކު ނުވަތަ ސިޔާސީ ކަމެއްގަ ހަރަކާތްތެރިވާ މީހަކު ކަމުގަ ނުވުން. އިންތިހާބު ކޮށްގެން ނުވަތަ އައްޔަން ކޮށްގެން ސިޔާސީ މަގާމެއްގަ ހުރި މީހަކު ކަމުގަ ނުވުން. ޖިނާއީ ކުށެއް ސާބިތުވެ ހުކުމް ތަންފީޒު ކުރަމުންދާ މީހަކު ކަމުގަ ނުވުން. މެޖިސްޓްރޭޓް ކޯޓުގެ ފަނޑިޔާރުކަމަށް ކުރިމަތިލާ މީހުންގެ ތެރެއިން އެއިން ކޯޓެއްގެ ލީގަލް އެސިސްޓަންޓް ކަމުގެ މަގާމުގަ 2 އަހަރު ދުވަހުގެ ތަޖުރިބާ ހޯދާފަ ވާނަމަ، އޭނާއަކީ މެޖިސްޓްރޭޓް ކޯޓުގެ ފަނޑިޔާރުކަމަށް އެކަށީގެންވާ ތަޖުރިބާހުރި މީހެއް ކަމުގަ ބަލަންވާނެ. އަދާކުރަންޖެހޭ ސާބިތު ދަރަންޏެއް އޮތް މީހަކު ނަމަ، ހުކުމާ އެއްގޮތަށް ދަރަނި އަދާކުރަމުންދާ މީހެއް ކަމުގަ ވުން. މި ޝަރުތުތައް ހަމަވާ ކޮންމެ މީހަކަށް، އެއީ އަންހެނަކަށް ނުވަތަ ފިރިހެނަކަށް ވީ ކަމުގަ ވިޔަސް، ދިވެހިރާއްޖޭގަ ފަނޑިޔާރަކަށް ވުމަށް އެއްވެސް ހުރަހެއް ނެތް.